އަޅުގަނޑުމެން މިހާރު އެމްއޯޔޫގަ ސޮއި ކުރާ ހުރިހާ އެމްއޯޔޫއަކީ ކޮންމެހެން އަދި ޕްރަޔޮރިޓައިޒޭޝަން ކޮމިޓީއާ އެއްކޮށް ނުވަތަ މި މަސައްކަތާ އެއްކޮށް ދާ ކަމެއް ނޫން. އެހެންނަމަވެސް ސަރުކާރު ތެރެއިން ކުރާ ކަމެއް ކަމަށް ވާތީ އަޅުގަނޑު ވެސް އެކަން ބަލަން ކިހިނެއްކަންތޯ މި ދާނީ. ގާފަރު ވިންޑް ޓާބައިން ޕްރޮޖެކްޓުގެ ވާހަކަ ރަނގަޅު ވާހަކައެއްތޯ މި ދައްކަނީ. މި ޕްރޮޖެކްޓު މި އަނެއްހެން މި ބުނަނީ މި ފުރަތަމަ މި ފެށުން ވެސް ގޯސްވެފައޭ މީނދީ، އެ މީހުން ވެސް އޯތެންޓިކް ކުންފުނިތަކެއް ވެސް ނޫނޭ. އަދި އެހާ ހިސާބުން މި ޕްރޮޖެކްޓު ފެށުނީއްސުރެން އަޅުގަނޑުމެންނަށް އިވޭ ވާހަކަތަކެއް މިއަދު މި އަޑު އިވެނީ މި ޕްރޮޖެކްޓުގަ ހުއްޓުންތަކެއް އުޅޭ ވާހަކަ ނޫނީ ޕްރޮޖެކްޓް ހުއްޓާލާ ޖީއީން ދިޔަ ވާހަކަ ވެސް. މީ ހަގީގަތުގަ ދިވެއްސެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ވެސް އަޑުއަހަން ބޭނުންވާ އެއްޗެއް. އަޅުގަނޑަށް އަދި ހީވަނީ ބައެއް އާންމު ފަރާތްތަކުން ވެސް މީގެ ކޮންސާނެއްހެން މިކަން މިހެން ދިޔުން. ކިހިނެއްތޯ މިކަހަލަ ކަންތައް މިވަނީ؟ މިހާރު ސްޓެލްކޯ އެއްކޮށް ތިއޮތް އަންޑަސްޓޭންޑިން މި އައިސް މި އޮތީ އޭރުގަ މި ފެލްކަން ގްރޫޕަކާ އެއްކޮށް ސޮއިކުރައްވާ އޮތީ. އިނގޭތޯ؟ އެކަމް މިހާރު ހަގީގަތުގަ ޖީއީއަކީ އޭގެ މި ޓެކްނިކަލް ޕާޓީ. ދެން އެއާ ގުޅެނީ އެ ވިދާޅުވާ ފަލްކަން ގްރޫޕަކީ މި ހަމަ މި ދުނިޔޭގަ މި އުޅޭ ފަލްކަން ކުންފުނިތަކުގެ ތެރެއިން ކުންފުންޏެއްތޯ؟ އަޅުގަނޑަށް މައުލޫމާތު ދީފަ މި އޮންނަނީ އެ ފަލްކަން، އެ ބުނާ ފަލްކަން އެ ނޮން އެގްޒިސްޓެންޓް އެ އޮންނަ ކުންފުންޏެއް ވެސް ނޫނޭ އެއީކީ. މިހާރު ބަޔަކު އައިސް އެ މަސައްކަތެއް ކުރަމުން ގެންދިޔަ. އިނގޭތޯ؟ އެ ކަމަކީ އެއީ ސްޓާ ގްރޫޕްގެ ރެޕްރެޒެންޓޭޓިވް ގޮތެއް އެއީ. މިހާރު ސްޓެލްކޯޔާ އެއްކޮށް ކޮންމެ ގޮތެއް ސްޓާ ގްރޫޕުން އެ މަސައްކަތް ކުރައްވަން ނިންމާފަ އޮތީ. ސްޓާ ގްރޫޕަކީ ހަމަ ސައުދީ އަރޭބިޔާގެ މި އެ ގްރޫޕަކާ އެއްކޮށް މި ދަންނަވާހެން ޖީއީގެ ޓެކްނިކަލް އެސިސްޓެންސާ އެއްކޮށް އެ ދަނީ. އެހެންވީމަ ތި ވިދާޅުވާހެން އޭތި އޮބިގެން މަޑު ޖެހިގެން ދަނީކީ ނޫން. އެ ސްޓާ ގްރޫޕާ އެއްކޮށް އެ މަސައްކަތް ކުރަން ރޭވިފަ އޮތީ މިހާރު. ފެށޭނެ އިރެއް އެއްވެސް ވަރަކަށް؟ ދެން އަޅުގަނޑު އަތުގަ މިހާރު މި އެ މައުލޫމާތެއް ކަނޑައެޅިގެން ނެތް. އެހެންނަމަވެސް ސްޓެލްކޯއިން އެނގިވަޑައިގަންނަވާނެ އެ މަސައްކަތް ކޮންއިރަކުންކަން ފެއްޓޭނެ. ދެން އަޅުގަނޑަށް އެނގޭ ގޮތުގަ މި ދަންނަވާހެން އެ ކޮންމެ ގޮތެއް ވިޔަސް ވެސް އެ މަސައްކަތް ވަޅުޖެހިފަކާ ނޫން އޮތީކީ. އެހެންވީމަ މީ ކޮން މައުލޫމާތެއް ނޫން، ހަމަ ޕްރޮޖެކްޓް ކުރިއަށް ދޭ އެބަހެން ދެއްތޯ ތި ވިދާޅުވަނީ. ޓާޓާ ކުންފުނިން ހައުސިން ޔުނިޓްތަކެއް އިމާރާތްކޮށްދެއްވާނެ ފަރާތެއް އިއުލާންކޮށްގެން މި ޓާޓާ ކުންފުނިން މިވަނީ މިކަން ކުރާނެ ކަމުގެ ޝައުގުވެރިކަން ފާޅުކުރައްވާ ކަމަށް ރައީސް ވެސް ވިދާޅުވޭ. މިކަމަށް ވެސް ފެށޭތަން ވާހަކަ. ފުރަތަމަ ކަމަކީ އަނެއްކާސް ތީކީ އަޅުގަނޑުގެ ޕަބްލިކް ސެކްޓަރ، ޕްރައިވެޓް ސެކްޓަރ ޕާޓިސިޕޭޝަން ނުވަތަ ޕްރައިވެޓައިޒޭޝަން ޕްރޮގްރާމްގެ ތެރެއިން ހިނގާ މަސައްކަތެއް ނޫން. އެހެންނަމަވެސް އެއީ މި ދަންނަވާ ސަރުކާރުގެ އެއް ޕްލެޖް އެއީ ބޯހިޔާވަހިކަން ހޯދާދިނުން. ދެން ހަގީގަތަކީ މީ ކޮންމެ ކަމެއްގަ ވެސް މި ދައްކަނީ 1000 ގޭގެ ވާހަކަ. 1000 ގެޔަކީ ވެސް އޭގެ ކޮންމެ ގެއެއް ވެސް އެ ހެދެނީ 70,000 ނުވަތަ 80,000 ޑޮލަރަށް ކަންނޭނގެ. އިނގޭތޯ؟ އެހެންވީމަ އެ ދައްކަނީ ކޮންމެސް އަދަދެއްގެ ފައިސާގެ ވާހަކަ. އެހެންވީމަ ވާގޮތަކީ ކޮންމެ ދެފަރާތުން އެކަން ކުރާއިރުގަ ފުރަތަމަ އެ އުސޫލީ ގޮތުން އެއްބަސްވާ އެއްބަސްވުމެއް މި ނުވަތަ އެ ލިޔެލާ އެއްޗެއް މެމޮރެންޑަމް އޮފް އަންޑަސްޓޭންޑިން. އޭގެ ފަހުން މި އަންނަނީ ހަގީގަތުގަ މި ކިޔާ ގާނޫނީ އެ ކަރުދާސްތައް. އައިމަ ވާގޮތަކީ ދެފަރާތުން އޭތި ބަލާ މުތޯލިއާކޮށް އެކަންކަން ކުރަމުން ގެންދާތީވެ ހަގީގަތުގަ އެ ގިނަ ވަގުތުތަކެއް ނަގަނީ. މި ޓާޓާ ކުންފުނިން ރާއްޖޭގަ ހައުސިން ޔުނިޓްތަކެއް ގާއިމްކުރަން އުޅޭ ވާހަކަ. އަޅުގަނޑުމެންނަށް އަބަދުވެސް މި އިވެނީ މި ހައުސިން ޔުނިޓްތަކެއްގެ ވާހަކަ ސަރުކާރުން ދައްކަވާ ދެން އޭގެ ފަހުން ހަބަރެއް ނުވެ ދެން އެމްއޯޔޫތަކެއްގަ ސޮއިކުރާ ވާހަކަ އެމްޑީޕީގެ ސަރުކާރަށް 14 މަސް ދުވަސް ވީއިރުގަ މީގެން އެއްވެސް ހައުސިން މަސައްކަތެއް އަދި ފެށިފަކާ ނެތް. މީ ކީއްވެގެން ވާ ކަމެއް؟ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު މި ދަންނަވާލަން ޖެހެނީ ޓާޓާ ހައުސިން ޕްރޮޖެކްޓަކީ އަޅުގަނޑު މި ގެންދާ ޕްރައިވެޓް ސެކްޓަރ ޕާޓިސިޕޭޝަން ނުވަތަ ޕްރައިވެޓައިޒޭޝަން ޕްރޮގްރާމްގެ ތެރެއަކުން ދާ ކަންތައްތަކެއް ނޫން. އެހެން ނަމަވެސް އެއީ ސަރުކާރުގެ ހަމަ އެ ޕްލެޖުގެ ދަށުން އެކަންކަން އެ ކުރައްވަމުން ގެންދާނެ. ދެން ތި ވިދާޅުވަނީ މި މެމޮރެންޑަމް އޮފް އަންޑަސްޓޭންޑިންގެ ވާހަކަ. މެމޮރެންޑަމް އޮފް އަންޑަސްޓޭންޑިންއަކީ އެ ދެފަރާތުން މިކަހަލަ ކަމެއް ކުރާއިރުގަ އޭގެ އުސޫލީ ގޮތުން އެއްބަސްވާ އެއްބަސްވުން. މީގަ އެމްއޯޔޫގަ މި އޮންނަނީ ދެކަމެއް. އެއްކަމަކީ އެ އުސޫލީ ގޮތުން އެއްބަސްވެގެން އެމީހުންނަށް ކުރިއަށް ގެންދެވޭނެ. އެ ކޮންމެސް ކަހަލަ ބޭސިސްއެއް އޮވެގެން އެކަންކަން ކުރިއަށް ގެންދެވޭނެ. އެހެން ނޫން ކަމަށް ވަންޏާ އެ ކަމެއް ކުރަމުން ގެންދާއިރުގަ އެ ކޮންމެސް ކަހަލަ ދެފަރާތުގެ އެއްބަސްވުމެއް އެ ލެވެލްގަ ވެސް ނެތީއޭ. އެހެން އެމީހުން ކުރަންޖެހޭ ހޭދަތަކާ އެކަންކަން ކުރުމަށް އެމީހުންނަށް ދަތިތަކެއް ހުންނާނެ. ދެން ޓާޓާގެ ކޭސްގަ މި ވާ އެއްޗަކީ މިދަންނަވާހެން އެމްއޯޔޫއެއް އަދި ސޮއިކުރުނަސް ވެސް އޭގެ ފަހުން އެ މަސައްކަތާ ހަމަޔަށް ދާންވާއިރަށް ގާނޫނީ ގޮތުން ދެފަރާތުން އޮންނަންޖެހޭ ކޮންޓްރެކްޗުއަލް ލިޔެކިޔުންތައް އެބަޖެހޭ ބަދަލުކުރަން. އެ ބަދަލު ކުރާއިރުގަ ނަގާނެ ވަގުތުތަކާ އެއްޗެއް. އެހެންވީމަ މިހާތަނަށް މި ސަރުކާރުގަ މި ހުސް އެމްއޯޔޫ ދެއްތޯ މި ސޮއިކުރެވެނީ؟ އަދި މަސައްކަތެއް ފަށާ ކަހަލަ އެއްވެސް ކަމެއް ކުރެވިފަ ނެތީތަ؟ މި ނޫން، ނޫން، ހުރިހާ އެއްޗަކީ މި ނޫން، މިސާލަކަށް މި ދަންނަވާހެން ދަތުރުފަތުރުގެ ނިޒާމުގައި އެ ހަމަ އެއްބަސްވުމުގައި ސޮއިކޮށްގެން އެ ގެންދަނީ. ދެން މި ހައުސިންގެ ކަންތައްތަކުގެ ސީ ލައިފާ އެއްކޮށް އެއްބަސްވުމެއްގަ ހަމަ ސޮއިކުރެވިފަ އޮތީ. މި ދަތުރުފަތުރުގެ ނިޒާމުގެ ވާހަކަ ދައްކާއިރުގަ، ދަތުރުފަތުރުގެ ނިޒާމު އެ ފަށާ ބަޔަކަށް ރަށެއް އެބަދޭ، އަޅުގަނޑު ވަރަށް ޕްލެއިންކޮށް ބުނަންޏާ އެބަޔަކު ކުރާނެ ކަމެއް ކުރަން އަނެއް ގާނޫނާ ގަވާއިދާ އިމުގެ ތެރޭގަ. އަޅުގަނޑުމެންނަށް މި ތުހުމަތު މި ކުރެވެނީ ރިސޯޓެއް ހަދަން ބަޔަކު ރަށް ދޭ ވާހަކަ. މީ ތެދުފުޅެއް؟ މީގަ އަނެއް ދަތުރުފަތުރުގެ ނިޒާމުގެ ތެރޭގަ މި މީހުންނަށް މި ދޭ އިންސެންޓިވް ޕެކޭޖަކީ އެއްކަމަކީ ކޮންމެ ފެރީ ދާ ކޮންމެ ތަނަކުން ޓާމިނަލް އޭރިއާއާ ޓާމިނަލް ފެސިލިޓީސްއަށާ އެތަންތާނގެ އެ ކޮންސެޝަނަރސްއާ އެއްޗެހި ހަދާނެ މި ގިމަތައް ހަދާނެ އަނެއް ސަރަހައްދެއް ފުރަތަމަ ކަމަކަށް. ދެން ކޮންމެ ޕްރޮވިންސެއްގަ 50 އެނދުގެ މި ހޮޓަލެއް، ދެން ސިޓީ ހޮޓަލެއް ވިޔަސް ކޮންމެ ކަހަލަ ހޮޓަލެއް ވިޔަސް ވެސް އެޅުމުގެ އެއަށްވެސް ޖާގަ މިދެނީ. ހަމަ އެއީ އެންމެ ސެޓް އޮފް ކުރަން އެންމެ ރަނގަޅު އެތިތޯ އެއީ؟ ސިޓީ ހޮޓަލެއް ނޫނީ 50 އެނދުގެ ރިސޯޓެއް ހެދުމާ ޓްރާންސްޕޯޓޭޝަންއާ މި ހަމަ އެންމެ ރަނގަޅަށް މިނެކިރޭނެ ދޭއްތޯ މި؟ މިހާރު ތީގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ އަޅުގަނޑުމެންގެ ކޮމްޕެޓިޓިވް އެޑްވާންޓޭޖް އޮތީ ކޮން ގޮތަކަށްތޯ؟ އަޅުގަނޑުމެން މި ގައުމުގަ އެންމެ ކުރިއަރާ އެންމެ އެއް ސިނާއަތަކީ ދަތުރުފަތުރު، މިދެންނެވި ފަތުރުވެރިކަމާ އެއްޗެހި. އެހެންވީމަ އޭގެ ދަށުން ކޮންމެ ގޮތެއް ވިޔަސް މީގަ ދެން އަނެއްކާ ތިބޭނީ ވެސް އޭރުން އިންޓަރނަލް ޓުއަރިޒަމް ވެސް ޑިވެލޮޕް ވުމުގެ ފުރުސަތު އޮންނާނެ. އަދި އެހެން ބޭރުގެ ޓުއަރިސްޓުން ވެސް އައިސް އެތަންތާ ތިބުމުގެ ފުރުސަތު އޮންނާނެ. އޭގެ ބޭނުމަކީ މީ ޓްރައިޑް އެންޑް ޓެސްޓެޑް ކޭސްއަކަށް ވާތީވެ އެ އިންސެންޓިވްސް އެގޮތަށް އެ އައިސް އޮންނަނީ. ގާނޫނީ ގޮތުން ރިސޯޓެއް ހަދަން ބިޑު ކުރަން އެބަ ޖެހޭ ދެއްތޯ؟ މި ޕްރޮސެސްއަކީ ވެސް ހަމަ ބިޑް ކުރުން ހަމަ މި އިއުލާން ކުރެވިގެން ދިޔަ ކަމެއް އެހެން ނޫންތޯ؟ ހަމަ ދަތުރުފަތުރުގެ ނިޒާމަކީ ވެސް. ދަތުރުފަތުރުގެ ނިޒާމު އެކަ މަސައްކަތް ކުރިއަށް ގެންދާ ބަޔަކަށް 50 އެނދުގެ ޓޫރިސްޓް ރިސޯޓް ދެއްތޯ؟ އަޅުގަނޑު ހަމަ ހަނދާން، މިއަދު ހަމަ ދިމާވި ކަމެއް މީ، އެބަ ވިއްކާ ޗެރިޓީ މެޗެއްގެ ޓިކެޓު މި ވިއްކާއިރު މި ބުނަނީ މި ވިލިނގިލީގަ ހުންނަ ކުޑަކުދިންގެ ހިޔާއަށް ފައިސާ ލިބޭނެ ގޮތަށް. ދައުލަތުގެ ބަޖެޓުން ހަރަދު ކުރައްވައިގެން އަމިއްލަ ފަރާތެއްގެ އެހީއަކާ އެއްކޮށް މިހާރު ދައުލަތުގެ ބަޖެޓުން ހަރަދު ކުރައްވައިގެން ކުރާ ކަމެއް. މިކަހަލަ ތަނަކާ ހަވާލުވާނެ ބަޔަކު ހޯދުން ތީ ޕްރައިވެޓައިޒޭޝަން ޕްރޮގްރާމްގެ ދަށުން ނޫނީ އެހެން އެ ޕްރޮޑަކްޓެއް ދެއްވާ އިރުގަ މިކަހަލަ ތަނަކާ ހަވާލު ވުން އަނެއް ފަރާތުން މިކަހަލަ ވިސްނުންފުޅެއް ނުގެންގުޅުން. އަދި މިތަން ވިޔަސް އިސްލާހިއްޔާ ވިޔަސް މިކަހަލަ މި ސޯޝަލް ރެސްޕޮންސިބިލިޓީއެއް ގޮތުން މިކަހަލަ ވިސްނުންފުޅެއް ގެންގުޅުއްވަންތަ؟ މިހާރު ތީގަ އަޅުގަނޑުމެން މިހާރުގެ މި ޕްރޮގްރާމްތަކުގެ ތެރޭގަ އިނީ ރިހެބިލިޓޭޝަން ބައިތަކެއް އެބަ މިހާރު އަޅުގަނޑުމެން އީއޯއޭ ޖަހައިގެން އެ ކުރިއަށް މި ގެންދަނީ. އިނގޭތޯ؟ ދެން އޭގެ އިތުރަށް ބައެއް މި ސްޕޯޓްސްގެ ދާއިރާގެ ކަންތައްތަކެއް ވެސް އެބަހުރި. އެހެންވީމަ މީގަ އަޅުގަނޑުމެން މި ޕްރައިވެޓައިޒޭޝަން ކޮމިޓީން މި ކުރާ ކަމަކީ އެ ވުޒާރާތަކުން އަންނަ ކަންތައްތަކާ، މި މިސާލަކަށް މިނިސްޓްރީ އޮފް ފައިނޭންސުން އަންނަ ކަންތައްތަކާ އެއްޗިހި ބަލާފަ އަޅުގަނޑުމެން މި ޕްރޮސެސްކޮށް އެއްޗިހި އެކުލަވާލާ އެ އަނެއް ނިންމުމަކާ ހަމަޔަށް މި ގެންގޮސްދެނީ. އިންޑިއާގެ ކުންފުނިތަކަށް މި ސަރުކާރުގެ ޕްރޮޖެކްޓްތަކުގަ އިސްކަން ދެއްވާތަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އަދި ހަމަ އިންޑިއާގެ ސިޔާސީ ބޭފުޅުން ރާއްޖެ ވަޑައިގަތުމާ، ރާއްޖޭގެ ސިޔާސީ ބޭފުޅުން އިންޑިއާ ވަޑައިގަތުމާ، މީ ހަމަ އަޅުގަނޑުމެންނަށް ތުހުމަތު ކުރެވޭނެ ޖާގަ އޮތް ތަނެއްތޯ މި އިންޑިއާގެ ކުންފުނިތަކަށް ޕްރޮޖެކްޓްތައް ލިބިގެން ދިއުން؟ މިހާރު ތިހެން ވިދާޅުވާކަށް ޖާގައެއް ނެތް. ދެއްތޯ؟ ފުރަތަމަ ކަމަކީ އަޅުގަނޑުމެން މިކަން ހުޅުވާލާފަ މި އޮންނަނީކީ ވަކި ގައުމަކަށް ވަކި ފަރާތަކަށް ނޫން. އެއީ ދިވެހިރާއްޖޭގެ ފަރާތެއް ވިޔަސް، ދިވެހިރާއްޖޭގެ ކޮންސޯޓިއަމް އުފެދިގެން ވިޔަސް ވެސް، ބޭރުގެ ފަރާތެއް ވިޔަސް ވެސް، އެކަން ކުރިއަށް ގެންދާ ގޮތަށް އޮންނަނީ. އެހެންވީމަ، އެ އަންނަ ފަރާތްތަކާ، އެ އަންނަ ހުށައެޅުމަކާ، އެކަންކަން ބަލާ ހަދާފަ މުތާލިއާ ކޮށްފަ އެކަންކަން ކުރަނީ. މިސާލަކަށް ދެން އަޅުގަނޑުމެން މި ބައްލަވާ ހިންގަވާ، މި އަޅުގަނޑުމެން ނިންމާފަ ހުރި ކަންތައްތަކުގެ ތެރެއިން ކިހިނެއްތޯ އެކަން ގޮސް އޮތީ؟ ފުރަތަމަ ކަމަކަށް ދަތުރުފަތުރު. ދަތުރުފަތުރު ކަންތައްތަކުގަ އަޅުގަނޑު ހީވަނީ ބޭރުގެ އެންމެ ދެފަރާތް ކަންނޭނގެ އެއްފަރާތެއް އުޅެނީ މި އެކަން. ދެން ތިބި ދިވެހި ފަރާތްތަކެއް. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން މިސާލަކަށް މިދިނީ ގިޔާސުއްދީން. އެއީ އިންޑިއާގެ ކުންފުންޏެއް. ދެން އަޅުގަނޑުމެން މި މިސާލަކަށް މި އެގްރީމެންޓަކާ ހަމަޔަށް މި އާދެވުނީ އެމްޑަބްލިއުއެސްސީ. އެއީ ޖަޕާނުގެ ކުންފުންޏެއް. ދެން އަޅުގަނޑު މި ބަލަމުން މި ގެންދަނީ މި އެއާޕޯޓު. އެއާޕޯޓުގެ ތެރޭގަ ވެސް ޔޫރަޕިއަން ކުންފުނިތައް ވެސް އެބަހުރި، އިންޑިއާ ކުންފުނިތައް ވެސް އެބަހުރި. އެހެންވީމަ، ތި ވިދާޅުވާ އެ ގޮތުން ބަލާ ކަމަށް ވަންޏަކާ، ވަކި ބަޔަކަށް ކަނޑައެޅިގެން އެކަން އޮވެގެން ދާ ކަމަށް ވަންޏާ މިގޮތަކަށް ނޫންތާ ދާނީ. އެހެންނޫންތޯ؟ ސަރުކާރުން ދެއްވާ ގައުމީ އިނާމް ދިނުމުގެ ކޮމިޓީގަ ވެސް ރާޒީ ވަނީ ޗެއާމަންކަން ކުރައްވާފަ. އަޅުގަނޑު ނަގާ ސުވާލެއްގަ މި އިންނަނީ ޓޫރިޒަމް، ސިއްހީ އަދި އެޑިއުކޭޝަންގެ ދާއިރާއިން ކީއްވެތޯ އިނާމެއް ނުދެއްވީ؟ ދެން ހަމަ އެ ސުވާލުގެ އަނެއް ބައިގަ މި އިންނަނީ މީގެ އިތުރުން މި ފެންނަނީ މުނިފޫހިފިލުމުގެ ދާއިރާއިންނާ އިންޑަސްޓްރިއަލިސްޓުންނާ ކުޅިވަރަށް ހިދުމަތް ކުރުމުގެ ރޮނގުން އަދި ފިލްމު ކުޅުމުގެ ރޮނގުން އިނާމް ދިން ވާހަކަ. މިހާ މުހިއްމު ތިން ދާއިރާއެއް މީގެ ބޭފުޅުން ފާހަގަ ނުކުރެއްވީ ކީއްވެގެންތޯ؟ އޭގަ އަޅުގަނޑުމެން ކޮމިޓީން ރާވާފަ އަޅުގަނޑުމެން އިއުލާނުކޮށްފަ އޮންނާނީ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން މި މައުލޫމާތު ބަލާ ހަދަނީ އަންނަ ހުށައެޅުމުގެ މައްޗަށް ބަލާފައި. ފުރަތަމަ ކަމަކީ އެއީ ހުށައެޅު